ช่างมือเลี้ยมาเรียบมาเนี่ยชินายจูรันเนอาศัยการช่วยชูทรัพย์ลาบาบีลุงมืออาศัยการทำมาหมดจากการลูกคนเดียวเองคิดแต่ถึงเวมชีเรการชีดาระกะผู้มาเริ่มหอบเบาเซซุนเนี่ยเบาเมียจ้าจาบาบีเราเนาะที่เราดูเลยสวัสดีกูไปเจ้าดูดิสิมีน้องสวัสดีสวัสดีเนี่ยบ่เลยตัวเราเลยเนี่ยไปเนี่ยเจ้าเราถ้าเลยตุ๊ดกูกูเลยการมาเลยเจ้าชอบมองเนี่ยข้าเจ้าถ้าจะนอนรอคนเช่นสาวเลยตุ๊ดมีอะไรเราไม่ดีพอละมาตัวเลยตุ๊ดเข้าอีกปีเนาะตุ๊ดเราตุ๊ดก้าเชื่อถือได้สูงไปเลยกูเลยกูเชื่อเนาะตุ๊ดเจ้าเราเลยรู้เปลี่ยนเอาใจตุ๊ดแต่เราตุ๊ดกูเนี่ยเราไม่เปลี่ยนยาลิขลีพอละมาฉันนายกูน่ารอดแก่กันจ้าเอาใส่กาซีจ้าฉันรอดเล่นขาดตรงว่าชิบะเอาใส่กาซีอ่ะเอาใส่กาเลยครับมันจะไปสู่ช่องนายคุยกันในสัตว์สวยจ้าบีขนาดน่าไหวยันนี่สวยเนาะต้องนายคุยเล่ากันในยันน่ะไปที่มังจ้าเลยลูกแต่กีรักกูพี่สวยเลยเอาใส่กาชิมังที่เอากาสูบไปพี่แกเนื้อมันนั่นเสร็จต้องยันนี่ยาวไปงาอินเสียมิวเนี่ยมาเอาใส่กาบอกกับพี่จ้าเกเรมิวมีเดียกูจนเรามาพิจารณาเกเรพิจารณาสิ่งเกี่ยวไปกามาลีมารู้ตัวกามาลีอะดีจุนอะไรมาเลี้ยนี่อะบ่เนาะอะไรเลี้ยนี่อะตัวมารู้ว่าบลูคอมเลยดีจักว่าลูจีเดียวนั่งขอเลยจักว่าลูจีอะเดซินดีแอมบูเลกุลนั่งขอไปเลยมารู้อะลูสัตว์ตัวไปเลยตาบ้าเอามารู้สายเพื่อนอะมังเลยเช้านายกวยคนนายบ่เนาะอะเราตัวละกามาลีมันเข้าเดินมั้งกามาลีนี่ถ้าบลูเลยตัวเขามาทุนายบ่มังเลยอะลูมาเข้ามาเลี้ยนี่ละอ๋อลูอ๋อลูนี่ทำอยู่บ่เนาะอมารุอมารุรุอมารุรอโหสกาเราเปลี่ยนเราเปลี่ยนไหนเนี่ยทำให้กำมะลิอะบลูคอมเลยมาท่าไหนอ๋อลูปงเงินนี่เปลี่ยนแต่เมื่อเนี่ยกูรู้ว่าชิ้นไหนตรงเส้นเนี่ยชอบตรงพอบ่เลี้ยงดีบาลามากูรู้เจ้าชิ้นนี้เดียวปงเส้นเด็กกูยินดีเอาเนี่ยมิงลี่เดียวดีดีကျွန်တော်လည်းမလဲနေတယ်ဆိုတော့တရင်ရတယ်အဲဒါကြောင့်ကိုလိုကမိန်လေးတယောက်ကျွန်တော်လည်းလဲတယ်ဆိုပြီးတော့ကားနဲ့အရင်ဆုံးထွက်လာပြီးတော့လာကြည့်တယ်ပေါ့လူနာပိုင်ရှင်မဲ့လည်းဖြစ်တယ်အဲ့တော့မှတ်ပုံနဲ့လည်းပါလာတဲ့အတွက်ကိုလိုကမှတ်ပုံနဲ့မှာမှတ်ပုံနဲ့ရိုက်ယူထားတယ်တပ်ပုံမှတ်တမ်းယူပြီးတော့ကိုလိုရဲ့အကိုရဲ့အကောင့်မှာပဲလိုင်းမော်တင်ပေးလိုက်တယ်ကိုကောင်မှာလိုင်းမော်တင်ပြီးတော့မကြပါဘူးအကိုဒီကောင်မလေးကညာဘက်လောက်တဲ့ပျောက်နေတဲ့ကောင်မလေးဆိုပြီးတော့တရင်ရတယ်အဆက်အသွယ်လည်းရတယ်အဲ့တော့ကျွန်တော်အကိုလိုကပါလို့ဆိုတော့သူ့ရဲ့အဲဖုန်းနဲ့ပါတဲ့ဖုန်းနဲ့ကိုဆက်ပြီးတော့မိသားစုဝင်တို့အကြောင်းကြားပေးလိုက်တယ်အဲ့တော့မိသားစုဝင်တို့အချိတ်ဆက်ပြီးတော့ကိုယ်တော့ကိုတော့အဲ့လိုချိတ်ဆက်ကြမှာလဲကိုတော့သူ့ကိုပို့ပြီးတဲ့ချိန်မှာကိုတော့ပြန်လာပြီးတော့လမ်းကြောင်းလဲနောက်ကြောင်းရှိတော့အင်းစင်စေးကိုနောက်တစ်ခေါက်ပြန်သွားတယ်ပြန်သွားတဲ့ခေမှာဆေးဟုတ်မှာတခါတော့ဝါတဲ့ကိုဝင်မေးလိုက်တယ်အဲကာမလေးရဲ့မိဘတွေမိသားစုဝင်တွေအဆက်အသွယ်ရပြီးတော့ဟုတ်တယ်တဲ့လာနေပြီလို့ပြောပါတယ်တဲ့အဲ့တော့ပြောပြီးတော့ဒါကိုလိုရဲ့ပထမတစ်ပိုင်းပေါ့အဲဒီလိုအောက်ဆိုင်ကားဘောကမတော်စားဖြစ်ပြက်ပြီးမှာတော့အဲ့မျိုးသမီးကိုဆေးဟုတ်မှာပြနေရတယ်လို့မိမဖော်လိုတဲ့မိသားစုဝင်တယောက်ကဆိုပါတယ်အပိလိုပစ်စေခဲ့တဲ့အောက်ဆိုင်ကရှင်မောင်းသူတွေဘက်ကကူညီပေးခဲ့တာမျိုးမရှိဘူးလို့လည်းသိရပါတယ်။မိစိတ်မျိုးတွေကအဖြစ်ပြက်ပြီးမှတော့အောက်ဆိုင်ကတွေကိုဖန်ဆီပုံများလာတယ်လို့အောက်ဆိုင်ကရှင်မောင်းတယောက်ကပြောပြပါတယ်။အဲဘာသိတော်များလဲ။အမှန်တကယ်တော့ဗျာဒါတွေကဘယ်လိုပြောမလဲ။မကောင်းရင်တော့မကောင်းတဲ့လူအပြစ်ပေးရမှာ။ဟုတ်ပါလား။ကျွန်တော်ဟိုတင်းကြုံပြီးတော့လုံးလုံးမရဘူး။ဥပမာတာချီသမားတွေဟိုမရင်းကျင်တဲ့ဘာညာလို့ပြောလို့ရှိရင်တာချီတွေအကုန်လုံးဖမ်းရမှာမဟုတ်ဘူးလေ။လုံးတဲ့လူပဲဟိုကဖြတ်ကမှာဟုတ်တယ်မလားတော့ဒီအကုန်လုံးတိုင်ကြုံပြီးတော့လုံးလို့မရဘူးလုံးတဲ့လူပဲထိရောက်တော့ရေးယူရမှာဒါပဲရှိတာပဲအင်းစိန်မျိုးတွေကအောက်ဆိုင်ကမတော်တဆမှုနဲ့ပတ်သက်ပြီးတော့လေအသက်ရှင်နေတဲ့သူကိုထားခဲ့တာမျိုးကမဖြစ်သင့်ဘူးလို့အောက်ဆိုင်ကရှင်မောင်းတယောက်ကပြောပါတယ်ဘိုးတို့တီးသလောက်ပြောရမှာဆိုရင်ဒီကလေးတွေမှာတချို့ကောင်လေးဆိုနိုင်စင်မရှိဘူးဖြစ်လာရင်ဝိတက်ပဲထုတ်ပေးတာဂျဲတွေပါဖမ်းတယ်ဘာညာတားတယ်နိုင်စင်ဝိတက်စစ်တယ်ဆိုရင်နိုင်စင်မရှိကြဘူးကိုယ်တော်ထိုးထိုးပေးကြတာအဲကြောင့်တော့အလားအကြောင်းမလို့ဒီကောင်တွေကဒီကလေးတွေကမရင်ဆိုင်ရဘူးပေါ့ရှင်းပြောမှာဆိုရင်အဲလူတုံးကြတာလို့ဘာလို့ညာလို့ကြတာမရင်ဆိုင်ရဘူးဆိုတော့ထွက်ထွက်ပြေးကြတာအဲလားသူကြတော့လည်းမထူးလေကိုကြောင်ပြုတ်ကြကိုမှမတက်နိုင်ဘူးကဲတက်လို့ရင်းယူအဲကိုလို့စိတ်ဓာတ်တွေကဒါမျိုးပေါ့လူစီကမဲ့မောင်းနေတဲ့အောက်ဆိုင်ကားတွေနဲ့ပတ်သက်လို့ရေးယူဆောင်ရွက်နိုင်မှုအတွက်ကိုရန်ကုန်တိုင်းဒေသကြီးတန်းတမင်မျိုးနယ်လွတ်တော်ကူလည်းကပြီးခဲ့တဲ့ဩဂုတ်လ31ရက်နေ့ကတိုင်းလွတ်တော်မှာမိမြန်ခဲ့ပါတယ်။ဒါကိုရန်ကုန်တိုင်းဒေသကြီးလျှက်စစ်စက်မှုလက်မှုနဲ့လမ်းမဆက်သွယ်ရေးဝန်ကြီးဒေါ်နီလာကျော်က2018-2019ခုနှစ်တွင်မှာအောက်ဆိုင်ကားပေါင်း300ကျော်ကိုရ
จียูได้เลือกเปลี่ยนผีสูเกบาร์เองแต่ในวันเราสังเกตคุณเนี่ยมดอยอุบลีปมาเท่าสังเกตยะต้องนอนแทบมาปูเลยทั้งวันเนี่ยยังอยู่เกล้าผีบาร์เองปูวิที่ยาวเดออุบลีเนี่ยยังอยู่บูดอกุเลยซีเซนี่ได้ลุ้นสบาร์เองแต่วันที่เนี่ยวันนี้อันนี้พี่ว่ามาอีกตอนนี้นะจะอันนี้เปลี่ยนผีแล้วแต่ไม่แม้ล้อเสียอันนี้ถ้าเราคนยืนหัวปงสามยูได้ไหมสิ่งนี้ที่ถ้ามันตารู้มาพงเสดชิงมาด้วยหรือคลิมาลิจับจงจารารู้ปารู้บ่เนาะถ้ามันคุณเนี่ยตารู้คุณยันหน่วยจีไรบ้างที่อุตสาหกรรมมีอะไรสิ่งนี้ที่ยังมาเราที่ปงมันวันวิสการีมาทวนนายุบ่เนาะอะไรมีบ่ทำไมสมวันนี้เนี่ยตัวเองลายเลือกกูเอาด้วยถ้าสิ่งที่คุณนี่เนาะพี่ดูรู้เนี่ยด้วยสาวผิวเต้นเนี่ยรู้หรออยู่ซ่าเลยแต่หลังแค่นี้เนี่ยเอาใส่การชิมาต้องยากุมีเมียนะครับมาตรงนี้เนี่ยเอาใส่การก็เตรียมเป็นปงแซมยูพิเศษกันพิเศษในรูปพีราบาลีเตรียมเป็นห้อยนวลเนาะเชียงไปกันตันนี่เนาะพิเศษจริงนะครับถ้าคุณยารอพี่น้องเนาะแต่จีบาร์บีน้าวน้าวได้ยังสาวเลยส่วนตัวใหญ่ผู้เป็นหัวก้าวหน้าผมไม่ต้องมีดีวันพี่ยาสุราเลยเพราะว่ากูไปลงมาส่วนมาทั้งนั้นกันเนี่ยอยู่เอาใจเนี่ยมันต้องสานี่ไงอันนู้นเลยจีเลยวันนี้เปล่าเลยไหมโดนรุมมาแล้วไม่ขันยาวทำไมหุ่นน้องวันโดนรุมมาแล้วขันหนาจ้าดีรู้ไหมเอาใจลงกันมาเลยกูเลชี่พี่เนี่ยไปยังไม่ได้พี่เนี่ยได้โอ้แล้วขันในรูมีอะไรอะไรเราจะโน้ตเปล่าเลยอ่ะบรูเปล่าเลยอ่ะจะสีเนี่ยแกเนี่ยพี่บอกเอาใจส่วนเลยเอาใจเลยสีเนี่ยแกเนี่ยเชนี่ทำไมแบบเขาเรียกมาเอาไม่รู้งานอะไรใช่ไหมงานอะไรมาถั่วชาวนาจะงานอะไรเอาไว้มาผมมาเลี้ยงอะไรถั่วจะไม่พามันตาสีเนี่ยแกเนี่ยตุ้ดตั้มอะไรงานอะไรเอาไว้มาถั่วเลยตัวเชนตู้แชมป์เบียร์ไหมการเซ็นพิเศษเนี่ยการเลี้ยงพิเศษเนี่ยตัวเชนตู้แชมป์เบียร์ครับอะไรตัวสีเนี่ยแกเนี่ยพี่ตาเอาไว้ดีกว่านั้นเล่าเนี่ยมาตัวเชนเนาะมีตาตัวชาวนาเล่าเนี่ยดูเดียจ้าเรียกแค่เนี่ยมาทีก็สักการะที่สวัสดีตั้งมาทาร์เนี่ยเจริญคุ้มชีวิตเนี่ยพิสูจน์เนี่ยเจริญนี่สิเจริญอยู่ตรงไหนพอดีมีอายุไม่สิเลยอันนี้มาที่มีอะไรบ้างมาจากเราที่กูสวัสดีเนี่ยก้าวเนี่ยทางนี้จะรู้ไหมว่ามีอะไรเนี่ยมันยังไงน้องแต่เราที่ก็สักการะพิมพ์มาแล้วในวันนี้เนี่ยกรุณาฟังเรื่องโยกับพิพานี่ได้กาลาดีมั้ยวันนี้ยังไงมาที่อาจารย์เนี่ยนี่ก็คิดได้เลยดิงานงานดิงยาพิเศษเนี่ยกูวันที่ยี่สิบเนี่ยตุยอะไรทำไมเลยชิมปุ่มแมนเชิงอัตเตพิเศษก็ชอบอะไรจังยันน้ำมาอินเทอร์เน็ตตุยด้วยเอาใส่การุกะยูเชสยาคุปิโลนี่วะเนี่ย